아... 아휴... 바람이 많이 부네요. 청사는 나를 보고 말없이 살라고 창공은 나를 보고 티없이 살라고 하네 탐냄도 벗어놓고 성냄도 벗어놓고 물처럼 바람처럼 살다가 가도하네 청사는 나를 보고 말없이 살라고 창공은 나를 보고 티없이 살라고 하네 탐냄도 벗어놓고 성냄도 벗어놓고 물처럼 바람처럼 살다가 가려하네 가려하니 제날나 오... 아... 구아잎이 답을 저만 내는 그 얼굴이 참다운 그냐고요 부드러운 말 한마디 미묘한 향기로 세나 성사님 깊은 굴에 일간 턱을 지어놓고 성문을 반개하고 석경에 배하니 독양춘사 모라에 춘풍이 건 뜻으로 정전의 백종안은 저처에 피었는데 풍경도 좋고 니와 물색이 더욱 좋다 그중에 무슨 이 세상에 책이 안고 일니 재평났은 중에 할기조차 부족하다 천복마나 푸른 송여일관 중에 담아두고 백궁천창 기분 높이 돋게 벌었으니 의식이 무신커든 세욕이 있을소냐 욕정이 단박하니 나 사상 쓸데없고 사상산이 없는 곳에 법성산이 높고 높아 일물도 없는 중에 법계일상 낮추었다 초교와 냐오라에 원각산절 선뜻 올라 무궁별을 비껴불고 무령금을 억지타니 무이자성 진실락이 등에 갇혀 또 다섯 호는 무용하고 성풍은 하다 팔대 무창여왕 올라서서 성풍은 비촌을 두고 보니 박수에 담아는 남만개돌아 남 무영산해상 굴보살 남 무영산해상 굴보살 남 무영산해상 굴보살 남 무영산해상 굴보살 아이고 오래간만에 독을 한번 해보니까 중간에 뭔가가 좀 빼먹은 것 같긴 한데 아련하게 떠오르긴 하네요 바람이 만만치 않게 붑니다 여기에 딱 앉아가지고 한숨 자고싶네요 한숨 아유 하늘도 보이고 바람도 불고 아이고 예불 끝나고 나와서 아이고 아이고 이 몸뚱아리 이거 아프다고 오늘 예불 안하고 좀 쉬고 싶다 그러는데 제가 막 끌고 왔어요 그래서 좀 그만 쉬라고 그동안 많이 쉬고 편안하게 살았으니 이제는 내가 이 정신세계가 너를 이길거야 오늘 또 한바탕 했습니다 이 육신과 이 몸뚱아리하고 이 정신하고 해서 제가 정신이 이겼답니다 오늘 하늘을 보니까 비가 또 올라올지도 모른 것 같아요 심상지는 않은데 오늘도 안오기를 빌어봐야죠 오늘 올라가서 우리 아이들 밥도 챙겨주고 저도 또 토마토 한그릇 먹고 그래도 오늘 하루를 시작하렵니다 행복한 행복한 하루 마음에 일어나는 그런 여러가지 복잡한 생각들 다 훌훌 털어버리시고 편안한 하루 시작하시기 바라겠습니다 승주였습니다 고맙습니다